폭우와 강풍으로 고생하는 건 우리나라뿐만이 아닙니다. 남부지방에 한 달째 비가 내리고 있는 중국. 이제는 중부와 북부에도 폭우가 쏟아지고 있습니다. 냉장고가 날아갈 정도의 바람을 동반해서요. 지난주까지만 해도 폭염이 기승을 부리더니 며칠 새 날씨가 급변해버린 겁니다. 베이징에서 윤석정 특파원이 보도합니다. 도로가 물에 잠겨 차들이 오도 가도 못합니다. 차 안에 있던 사람들은 구조대원의 도움을 받아 간신히 빠져나옵니다. 중국 산둥성 칭다오시에 올해 누적 강수량의 절반인 118mm의 폭우가 하루 사이 쏟아지며 피해가 속출했습니다. 노점상 냉장고가 날아가 상인이 황급히 쫓아갑니다. 길 가던 사람이 힘없이 쓰러지고 임시 건물은 맥없이 넘어집니다. 完了，这个圈撸的回不去家了，咋整啊？ 북부 랴오닝성 선양시에서는 주말 새 벼락을 동반한 초속 40m의 강풍이 몰아쳤습니다. 광둥성과 푸젠성, 광시 자치구 등 중국 남부지방 역시 한 달 넘게 이어진 비로 피해가 눈덩이처럼 불어나고 있습니다. 没力气也好，就将他那个女事主绑住，我们就把另外一端的绳子丢到我们同事那边，然后让他接住。 광시 자치구에서만 375만 명이 비 피해를 본 것으로 추산됩니다. 중국 기상청은 중북부와 남부지방에 앞으로 2, 3일 동안 더 많은 비가 내릴 것이라고 예보했습니다. 베이징에서 MBN 뉴스 윤석정입니다.